హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో చూసారు కదా, మనకి కనిపించే ఈ వీడియోలో కనిపించే దీన్ని స్టిక్ రైడింగ్ బోట్స్ అంటారు. సో ఇద్దరు కంఫర్ట్గా కూర్చొని ఈ స్టిక్స్ని పట్టుకొని మూవ్ చేసినట్లయితే స్పోర్ట్స్ బైక్ లాగా ముందుకు వెళ్ళిపోతూ ఉంటుంది. సో దీని షేప్ కూడా మనము సముద్రంలో అలలకి తట్టుకొని ముందుకు పోయేలాగా దీన్ని కంఫర్ట్గా డిజైన్ అయితే చేశారు. ఇద్దరు కంఫర్ట్గా కూర్చొని ఆ షూస్ అని పెట్టుకొని స్టిక్స్ని మూవ్ చేసినట్లయితే ఇది ఎంత పెద్ద అల నుంచి అయినా దూసుకుపోతూ ఉంటుంది. కాకపోతే కంపల్సరీగా మనకు స్విమ్మింగ్ అనేది, దీని రైడింగ్ అనేది తెలిసి ఉండాలి. దీన్ని ఎవరైనా రైడ్ చేశారేమో కామెంట్లో చెప్పండి. థ్యాంక్ యూ ఫ్రెండ్స్.